안녕하세요. 스머프 부자 또 영상 올릴 겁니다. 다른 게 아니고요. 우리가 비행기표는 영상 올렸지만은 우리 스머프 부자가 처음으로 구독자님들하고 상면하면서 같이 터키를 가게 된 게 진짜 우리 스머프 부자 처음입니다. 저번에 강 여사님이랑요. 그거는 걔는 한 사람이고 지금 같이 갈 사람은 지금 이 카톡을 보시면 알지만 여기 쫙 보시면 알지만 지금 제가 대략 잡는 것만 해도 가이 씨랑 채팅해 갖고 계약한 분들까지 합치면 한 20명 됩니다. 근데 이제 날짜가 딱 그날이 아니라 개별로 가는 분도 있고 또 저희랑 공항에서 만나서 직항 타고 가시는 분도 있고 환승해서 가고 싶은 분도 지금 저한테 물어봐 갖고 지금 알려드렸어요. 환승하겠다고. 그러니까 그거 너무 고맙고 구독자님들이 정말 이 스머프 부자들을 믿어주시고 너무 감사드립니다. 그 대신 왜 구독자가 1000명도 안 되냐고 그러시는 구독자님이 계신데 그 내막은 원래는 4년 전에 같이 했는데 은박지 장인 터키 모발 이식 수술 3개 여행 3가지 같이 묶어서 했었는데 제 택시 손님이 그렇게 하면 지긋지긋해서 안 본다고 구독자님들이 쪼개라고 그래서 개박된다고. 쪼개라고 그래서 그래서 큰 스머프로 쪼개갖고 작년에 하기 시작한 겁니다. 그래서 지금까지 구독자님들 지금 33명입니다. 그래서 1000명 되면은 정말 감사하죠. 그러니까 쪼개기 전에 같이 합치면은 4000명 정도 넘을 겁니다. 근데 쪼개서 그러니까 그렇게 이해해 주시고 왜 구독자가 1000명도 안 되냐고 그러시는 구독자님들한테 이해가 가셨으면 합니다. 재미없으니까 그렇지. 그리고 정말 감사하게도 우리 터키 모발 이식 수술은 쉽게 해서 저희가 금전하고는 아무 상관없이 우리 작은 스머프 머리를 터키에서 했기 때문에 그 아픔을 여러 사람들하고 공유하려고 이렇게 저희들이 영상 찍는 거지 뭐 돈 바라보고 찍는다 절대 아닙니다. 저 그런 돈 안 받아도 됩니다. 왜? 제가 많이 봅니다. 개인 택시에서 작년에도 어마어마하게 벌었습니다. 세금 엄청 냈습니다. 근데 이거 왜 재탕해요? 그러니까 제발 좀 저희들 보러 뭐 병원에서 돈 받는다 사기친다 정말 그러지 마세요. 저 큰 스머프 상처받아서 영상 안 찍고 싶은 마음이 한두 번이 아니었습니다. 요관님 지금 요거 영상 3번을 동안 계속 해야 돼요. 왜냐면 병원에서 사람을 사서 그렇게 쓰는 건지 그 사람이 보기에 우리가 돈을 받는 건지 절대 아니라는 것만 요관님 인식해 주십시오. 그러면 다음 영상에도 또 이야기하실 거예요? 계속 해야지. 그래야 내가 스트레스 안 받고 살지. 그리고 정말 요관님 그러면 내가 물어볼게요. 모든 유튜브에는 다 악성 댓글들이 있는데 그러면 그 사람들도 그 악성 댓글 이야기만 해요? 나는 댓글에서 좋은 이야기 나는 상처받기 싫어서 하는 아까 얘기야. 영감님보다 큰 구독자들은 악성 댓글이 훨씬 더 많은데 그 사람들 영상 얘기할 때 그 악성 댓글 얘기밖에 안 해요? 내가 볼 땐 병원에서 산 구독자들이야. 보면 그 얘기하는 구독자는 내가 댓글 달아가지고 영상 안 올린다니까 싹 나가버렸어. 그건 상관없고요, 영감님. 영감님 말고 다른 구독자들은 영감님보다 악성 댓글이 훨씬 많은데 그 사람들은 영상 주제 얘기 안 하고 악성 댓글 왜 다냐고 그 사람들 퇴치하겠습니다 라고 하는 얘기가 그래서 나가냐고요. 저한테 이렇게 카톡 와서 너무 잘 보고 있다고 정말 스머프 부자 영상 보고 진짜 여기 부부가 같이 터키 가서 여행도 하면서 남편 머리 심는다고 그런 분도 여기 카톡을 날렸어요. 그래서 그런 거 보고 너무 정말 가슴이 뿌듯합니다. 예? 저희로 인해서 저희 부자로 인해서 그렇게 터키까지 가서 하고 가성비 300만 원에 작은 스머프 같이 할 수 있는 데는 한국에 없습니다. 제가 한번 봤어요. 당근마켓에 75만 원 머리 이식 수술 있길래 들어가 봤더니 가격 알아보기 이렇게 그러니까
사람을 꼬시는 것 같아요. 한국에서 300만 원 할 수 있는 병원 있으면 저희한테 연락 주세요. 제가 발벗고 나서서 홍보해 드리겠습니다. 댓글에 나왔어요. 300 얼마에 모발 이식 강남에서 했다고. M자겠지. 많이 했대요. 부천에서 500 주고 저 손님 아주머니가 탔는데 모발 이식하니까 어휴 내 친구 남편도 했는데 부천에서 500 주고 했는데 그래서 얼마나 하셨는데 그랬더니 앞에 이렇게 터키에서는요 500 안 들어갑니다. 그랬더니 그러네요. 그리고 터키가 1위입니다. 그랬더니 대부분 터키 기술이 1위라는 세계 1위라는 거를 한국 사람들은 모르고 있어요 정말. 왜냐면 터키에서 제일 잘하는 병원 분야는 치과, 모발 이식 두 가지입니다. 제가 알기로는 정말 엄청 많습니다. 비싼 데는 엄청 비싼 데가 있어요. 우리 영상 옛날에 작은 스머프랑 견적 내려간 데 보면 그때 당시에 5년 전에 300만 원짜리 하는 데 있고 90만 원짜리 하는 데 있고 우리가 갔던 데는 중간이고요. 자당한 너무 가성비 좋은 거는 터키입니다. 진짜 한국 의사들이 제일 싫어합니다. 터키 얘기하면 너무 싫어해요. 이번에 지금 찍는 영상의 주제가 뭐예요? 그래서 우리가 인천공항에서 스머프 부자랑 구독자님들 터키 가실 분들하고 같이 미팅하면서 같이 단체 사진도 찍고 터키 가셔서 오시는 분들은 터키에서 그냥 이스탄불 하루면 여행할 수 있습니다. 머리 심고 여행할 수도 있고요. 정말 너무 감사하다고 저는 말씀드리고 싶어서 다시 이렇게 영상 찍는 겁니다. 우리 구독자님들하고 같은 자리를 만들어서 갈 수 있다는 게 저로서는 뿌듯합니다. 우리 스머프 부자들을 믿어주시고 그리고 계속 영상은 올릴 겁니다. 악플만 달지 마십시오. 돈 받아 먹었다. 다른 악플은 다 좋습니다. 근데 뭐 돈 받아 먹었다, 뭐 사기꾼이다 이런 소리는 사양하겠습니다. 진짜 제가 받아 먹고 그런 소리 들으면은 배라도 부르죠. 절대 믿어주십시오. 그리고 만약에 저희 보고 돈 받아 먹었다 그러면 고발하세요. 진짜 고발하세요. 야, 저런 영상에도 했던 거 또 얘기하네. 다음 영상에도 얘기하려고요. 그리고 정말 영감님 나이가 많으신 분들은 했던 말도 하고 또 하고 또 그건 너 하고. 혼자 해. 아빠 빼버리고. 아니 영상 내가 말했잖아요. 똑같은 이거는 근소못본 내 타이틀이야. 근데 네가 이 감나라 대충 알아 해. 그렇게 하면은 영상을 100개 찍는다고 하면 100개 내용이 다 똑같아진다고요. 아, 걔는 여러 번 해줘야 이제 안 하지. 영감님처럼 영감님들만 보는 게 아니고요. 젊은이들도 보고 어린애들도 볼 수도 있어요. 옆 탈모 때문에. 자당한 작은 스머프가 자꾸 걔랑 시비를 걸어요. 그래서 저는 지금 택시 하면서 이 카톡 구독자님들이 카톡 해갖고 너무 좋다고 그러면은 제가 흐뭇합니다. 진짜. 그래서 저는 이렇게 길거리 가다가도 이렇게 머리 많이 빠지신 분들 명함 하나 드리고 싶어요. 그래서 먼저 베트남 갔다 오면서 공항에서 머리 빠져가지고 모자 쓴 한 40대 그분한테 가서 죄송하지만 명함 한 장 드렸어요. 한번 구독해 보시라고. 그랬더니 이러고 쳐다보더라고요. 그래서 그 명함에 터키 모발 이식 수술 이렇게 보더니 한번 보시라고. 정말 머리 많이 빠지신 분들 보면 제가 진짜 안쓰러워요. 왜 이렇게 좋은 사기당하는 것도 아니고 터키 가서 쉽게 해서 450이면은 뒤집어 쓰고 하는 거를 갖다 왜 모자 쓰고 다니나. 저 드디어 알았습니다. 왜 고등학교, 중학교 때 교장 선생님들 훈화 들을 때 이렇게 지루하고 아이고 언제 끝나나 생각했었는데 이거 똑같네. 교장 선생님 훈화 같네. 그리고 정말 너무 가슴이 벅차요. 이렇게 구독자님들하고 만난다는 것도 정말 옛날에 안탈리아에 갔을 때 우리 저 배 그거 뭐냐 배 그 이름이 뭐야? 응? 호아 그거 코란. 아니 호비? 배 선장 그 무슨 모르면은 그냥 다음에 얘기하세요. 너도 모르지? 뭔 소리 하시는 거예요? 그 여객선 큰 거 그 사장 대머리까지 사장
이거 왜 나 그 사람 바보도 이름을 모르고. 어떻게 알아요? 아니 이름 말고 배 이름 배. 배 말이야. 그 사람 그거 한다는 거 배. 몰라? 이거 어떻게 알아요? 그- 그 사람이 얘기 안 했어요. 했었어. 크루즈지. 크루즈 하는 그 박 사장님이 한번 만나서 제가 그 사모님이 우리 저 통역사랑 같이 점심을 사줘서 먹었는데. 이거는 삭제 안 하고 원 영상 통으로 올릴 거예요. 왜? 너랑 한 거 다 올려? 그냥 다 올릴 거예요. 뭐 얘기했던 거 다. 그거 안 할래. 그럼 마무리 멘트 하세요. 그냥. 지금 이거 아직 멀었어요. 멀었어요? 그럼 그럼 이거는 큰 스머프 훈화 말씀하면서 올릴 테니까 하시면 돼요. 바로 올릴게요. 그러라고 찍으는 거야. 아빠 잔나는 사람 갖다가 뭐 지금 주제가 없어요. 주제가 주제가 구독자들하고 덕기 간다는 거 아니야. 다 얘기했단 말이에요. 언제 했어? 전 영상에 전 영상에는 비행기 뺏기가 그거밖에 더 했어. 타이틀을 만들자는 거 타이틀. 짜자자잔 구독자들하고 덕기 갑니다. 타이틀이 있어야지. 이거는 뭐 돌발 상황. 그거 그 사람들이 뭔 줄 알아. 타이틀을 왜 만들어요 도대체? 타이틀을 봐야 그 사람들 덕기. 영사님 와가지고 비행기표 얼마에 예약했습니다. 언제 갑니다. 확정된 사람들이 나와야지 그 얘기를 하죠. 그냥 말로만 우리 갈게요 한 다음에 간대요 이렇게 하려고. 여기 보여주잖아. 이걸 봐. 예약 안 했잖아요. 예약 한 사람이 있다고. 비행기표 예약 안 했잖아요. 비행기 어디서 예약하냐고 물어보고 있는 사람들인데 비행기표 예약해서 지금 그러면 얼마 나중에 정도 찍어. 결제했대요? 나중에 그 사람들 비행기표 다 예약했다고 그럴 때 그때 그거는 찍어 이거 그럼. 이렇게 한 다음에 아이고 한 달 후에 아이고 비행기 예약하려고 했는데 저 일 때문에 못 갈 것 같아요. 죄송해요라고 하면 어떡하시려고요? 비행기표 나오고 예약하고 나서 하시라고요. 그럼 그때가 서야 지금 영원히 지금 설레발 김치국 하시는 거 아니에요 지금? 지금 나한테 그 사람들 있잖아 뭐 비행기 언제 가희한테 물어봐. 가희한테 계약 했다는 사람이 여기 나한테도 지금 3명 왔어. 알아? 이거 주세요 그걸. 이걸 보라고. 지금 안 주잖아요 영감님. 뭘 안 봐? 네가 맨날 가서 보라고. 아니 뭘 받은 게 뭐 있냐고요. 영감님한테 받은 거 없잖아요. 뭘 봐도. 비행기표 언제 예약했다고 사진 보내준 거 같은 거. 비행기표는 아직 안 보여주지. 비행기표는 예약을 해야죠. 예약을 했으면 간다고 한 사람 비행기표는 예약 안 하고 가기 전날에 예약할게요 이거요. 그러면 언제라든지 시도할 수 있다는 소리예요. 이 사람도 상공권 예매 때문에 그러는데 제가 아직 모발이 상담 안 해. 예약 안 했잖아요. 가희한테 내가 다 보내주면은 가희랑 한다고. 가희랑 얘기한 다음에 그 사람이 아버지랑 얘기했으니까 비행기표 언제 예약했습니다. 이거 나오는 거 확정인 거예요, 영감님. 다 얘기했는데 비행기표만 이제 거면 내가 걱정 마세요. 그러면 여기다 얘기를 해야지 그럼. 예약하신 분들 비행기표 영감님 그거는 내가 얘기하는 게 아니고 이 사람들이 보내주만 하는 거예요. 자기네들이 보내주만 하는 거지 우리가 그럼 강요해. 빨리 보내라고 빨리 예약하라고. 그럴 필요 없다고. 갈 사람들은 공항에 나오든지 가희한테 물어봐. 그럼 갈 며칠 사람들이 영감님이랑 같이 가려면 그 사람들이 아버님한테 비행기표를 보내줄 거 아니에요, 정보를. 근데 보내준 사람이 없다고요 아직. 비행기표 아직 예약 안 했단 소리예요. 그냥 물색만 하고 있다는 소리겠지. 에휴. 뭔 소리인지